ప్రియ సహోదరుడా, సహోదరి, ఖండితంగా ఖచ్చితంగా హెచ్చరికగా ప్రభు చెబుతున్నాడు, నీవు ఎవరి ప్రేమలో ఉన్నావు? మనుషులను ప్రేమిస్తున్నావా? డబ్బుని ప్రేమిస్తున్నావా? వస్తువులను ప్రేమిస్తున్నావా? వాహనాలను ప్రేమిస్తున్నావా? పేరు ప్రఖ్యాతులను ప్రేమిస్తున్నావా? లోకములో ఉన్న వాటిని, కలిగి ఉన్న వాటిని ప్రేమిస్తున్నావా? యేసయ్యను ప్రేమిస్తున్నావా? క్రైస్తవుని చెప్పుకుంటూ బైబిల్ చేతబట్టి దేవుని మందిరానికి నడిపించబడుతూ దేవుని ప్రేమిస్తున్నాను అని ముసుగు వేసుకొని లోకపు ప్రేమలో నటిస్తున్నావా? లోక సంబంధమైన ప్రేమలో మునిగి తేలుతూ ఉన్నావా? లోకములో ఉన్నదంతా ఒక నటన అన్న సంగతి మరిచిపోయావా? లోకములో ఉన్నవి ఒక రోజున గతించిపోతాయన్న సంగతిని మరిచిపోయావా? యేసు నీ జీవితంలో నిలిచి ఉండాలి అంటే ఎంతటి ప్రేమనైనా సమాధి చేయాలి.